นิจจัง สังขารา ว่าไม่เที่ยง เกิดเท่าไหร่ต๋ายเกลี้ยงไม่เหลือหลอ ทั้งผู้ดีเข็ญใจ๋ต๋ายเตียนยอ แม้ตั๋วหมอยังต้องต๋ายวายชีวี ขอยกมือ 10 นิ้วกราบนบนอบน้อม ยังพระติรัตนะแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม และพระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ ภิกขุสังฆะสามเณรเจ้าจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยมสาธุชนตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ และเจริญปอนญาติโยมตี้ได้ติดต๋ามฮับชมฮับฟัง ตางเฟซบุ๊ก ตางเฟซไลฟ์ ตางอินเทอร์เน็ต เว็บไซต์ ทุกๆ ตี้ ทุกๆ ช่อง ตี้ได้มีญาติธรรม ได้กดแชร์ กดไลก์ ผ่านโทรศัพท์มือถือ หื้อกับเปื้อนๆ ญาติธรรมได้ฮับฟังกั๋นอยู่ในเวลานี้ รายก๋านนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน จะได้น้อมนำเอาธรรมะ สาระธรรมกำสอน แบบปื๊นบ้านล้านนา ฮักษาฮีตฮอยมรดกธรรมกำเมือง เตสน์เตสนาหื้อญาติโยมตังหลายได้ฮับฟังกั๋นเป๋นประจ๋ำ ตั้งแต่เวลา 6 โมงป๋ายเถิง 7 โมงเจ๊าโดยประมาณ ปี้น้องตี้ฟังจากสัญญาณวัดพระแก้วเจียงฮายก็ฟังกั๋นเมื่อยามเมื่อค่ำเมื่อคืน ปะกั๋นวันนี้ก็เป๋นวันหยุดสุดสัปดาห์ แล้วก็เป๋นวันพระวันศีล เป๋นประจ๋ำกู้วันพระวันศีลในรายก๋านมรดกธรรมกำเมือง ก่อนตี้เฮาจะได้ฟังน้ำฟังธรรมนั้น ก็จะได้นำปาป้อออกแม่ออกศรัทธาญาติโยมพุทธศาสนิกชนเฮาเจ้าข้าตังหลาย ปากั๋นได้เข้าเฝ้าองค์พระผู้มีพระภาคเจ้า โดยก๋านร่วมกั๋นสวดมนต์ไหว้พระ แล้วก็สมาทานศีล จากนั้นจะได้ฟังน้ำฟังธรรมเป๋นลำดับไป โอกาสบัดนี้เจิญจวนทุกท่าน กลั่นจิตหื้อใส กลั่นใจ๋หื้อสะอาด น้อมจิตน้อมใจ๋ปากั๋นเข้าเฝ้าพระพุทธเจ้าโดยก๋านสวดมนต์พร้อมกั๋น ณ โอกาสบัดนี้ อิมินา สักกาเรนะ พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเรนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพภาคะนะมะการัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมัสสารถิ สัตถา เตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีการะณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ได้ไหว้พระ ได้นบธรรม ได้เข้าเฝ้าพระพุทธ พระธรรม พระสงฆ์แล้ว ต่อแต่นี้ไป ตั้งจิตตั้งใจ๋ สมาทานฮับศีลเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ต ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสธะเย ได้พร้อมใจ๋กั๋นเข้าเฝ้าพระผู้มีพระภาคเจ้า โดยก๋านร่วมกั๋นไหว้พระสวดมนต์ สรรเสริญคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ เป๋นตี้เรียบร้อย แล้วก็ได้สมาทานฮับศีลห้าข้อ อันเป๋นศีลเบื้องต้น อันเป๋นข้อวัตรปฏิบัติ เปื้อความสงบสุขร่มเย็นของมวลมนุษยชาติ วันนี้วันพระวันศีล หมู่เฮาจาวพุทธ หรือพุทธบริษัททุกท่าน ควรตี้จะกลั่นจิตหื้อใส กลั่นใจ๋หื้อสะอาด งดเว้นจากกิเลส งดเว้นจากก๋านประพฤติชั่วต่างๆ แล้วก็สร้างคุณงามความดี ประพฤติปฏิบัติธรรม จ๋ำศีลกิ๋นตาน ไปวัดไปวา ใส่บาตรหยาดปก หรือบ่ได้ไปวัดไปวา อยู่บ้านอยู่จอง ดังตี้ตุ๊ลุงได้บอกอยู่เสมอ ว่าครั้นจะเถิงวันพระวันศีล ก็ควรตี้จะเผี้ยวกวาด ทำความสะอาดหิ้งพระห้องพระ จัดเตรียมเครื่องสักการะปู๋จา อันมีดอกไม้ธูปเตียนไว้ตั้งแต่เมื่อตะวา อย่างตะวาเป๋นวันดา วันนี้เป๋นวันศีล ค่ำมาก็เตรียมขันข้าวตอกดอกไม้ ตื่นเจ๊ามาก็เปลี่ยนน้ำ น้ำต้น น้ำคนโท น้ำต้นห้องพระ ตลอดจ๋นทำความสะอาด วันนี้เจ๊ามาเฮาก็มาไหว้พระ แล้วตลอดวันก็ขอหื้อมีศีล ฮักษาศีลหื้อเคร่งครัดกว่าวันธรรมดา ไหว้พระนบธรรม นั่งทำสมาธิ หรือมีกิจก๋ารงานตี้จะต้องทำ ก็น้อมนำเอาหลักธรรมกำสอนมาประพฤติปฏิบัติเน่อ วันนี้บางท่านก็อาจจะไปวัดไปวา บางท่านบ่ได้ไปก็อยู่บ้านอยู่จอง แต่เถิงแม้นจะอยู่บ้านอยู่จอง ก็ไหว้พระฮับศีลร่วมกั๋นผ่านป๊นไป โอกาสบัดนี้ก็มาฟังน้ำฟังธรรมกั๋นต่อเน่อ ในเรื่องของจ๋ำป๋าสี่ต้น ตี้อาตมาภาพได้นำมาเตสน์หื้อญาติโยมตังหลายได้ฮับฟังกั๋นกู้เจ๊ากู้เจ๊า ผ่านไปได้ 10 กว่าต๋อนละ วันนี้ก็ขึ้นสู่ต๋อนใหม่แหม เรื่องราวในต๋อนตี้แล้วของพระธรรมเตสนาจ๋ำปาสี่ต้น ก็ลำดับมาเถิงสี่กุมาร หลังจากตี้อัคคีได้ใจ๊หื้อข้าทาสบริพาร พร้อมกับตั๋วเก่า มากำจัด เพราะสืบฮู้ว่าเป๋นลูกของปทุมมา แล้วก็เป๋นสิ่งตี้นางเอาไหลน้ำมาโปะ มาปะบ้านป้อย่าแม่ย่าผู้เฝ้าสวน อัคคีก็มากำจัดโดยก๋านเอายาปิ๊ษใส่ขนม ใส่ผลหมากรากไม้ เอามายื่นปั๋นหื้อ โดยความไร้เดียงสา ตึงสี่กุมารก็ปากั๋นกิ๋นอย่าง ปากั๋นกิ๋นอย่างลำดีเต๊อะ กิ๋นยังบ่ตันหยังเตื้อ สักบึดเดียวก็ล้มหงายต๋ายหมด ตางป้อย่าแม่ย่าปิ๊กลุกกาดมา หลังจากตี้ว่าจะไปซื้อผ้าผ่อนต้อนสบาย ซื้อของเล่น ข้าวต้มขนม เอามาหื้อหลานๆ เพราะว่าใหญ่หน้าก้าบาน มอกหน้าฮักหน้าจังมา ปิ๊กมาเถิงก็ โอ้ หัวใจ๋แทบสลาย ตึงสี่นอนต๋ายเรียงรายกั๋นหั้น พอตั้งสติตั้งใจ๋ได้แล้ว ก็เอาไปเผา จัดก๋านฌาปนกิจ เผา ไฟก็ไหม้ด้วยความรวดเร็ว จากนั้นก็ปิ๊กไปหลับไปนอนกั๋นต๋ามปกติ ตื่นเจ๊ามาด้วยความปฏิพัทธ์ความฮักใคร่ จิตใจ๋ก็ห่วงหาอาทรหากั๋นหลานๆ ตื่นเจ๊ามาก็เหมือนจะหันหลานๆ มาโล่นเล่น มาหยอกล้อเล่น กึ๊ดเติงหาก็ปากั๋นลองไปผ่อลอตี้เฮาเผาตะวา หลานจะเป๋นจาใดพ่อง พอไปเถิง โอ้ สะดุ้ง หันต้นดอกจุมป๋า ผดจดออกมาสี่ต้น ดอกเป๋นสี เป๋นสี เป๋นสี แล้วก็เข้าไปใก้ก็เหมือนจะฮู้ ดอกเหล่านั้นก็จะโน้มต้นเข้ามาหาตั๋ว ยื่นดอกหื้อ ตึงสองเฒ่าก็กึ๊ดว่า เออ คงจะเป๋นดวงจิตวิญญาณของหลานๆ เฮา เป๋นห่วงเป๋นหาน เลยมาผุดมาเกิดเป๋นดอก หื้อเฮาได้ชื่นได้ชม ก็เฝ้าทะนุถนอม เรื่องนี้ก็ไปเถิงหูอัคคีมเหสี ผู้ใจ๋โหดเหี้ยมเหมือนเดิม พอฮู้ข่าวจาอี้ อัคคีก็หาตางตี้จะมาผ่อมากวยมันแต๊บ่แต๊ แล้วก็ถ้ามันแต๊ก็จะได้จัดก๋านตัดไฟแต่ต้นลม ก๋ำจัด หลกขว้างเหียก้า ฟันขว้างเหียก้าเนี่ย ในต๋อนตี้แล้ว อัคคีได้ลาป้อพญาจุลนี โดยออกอุบายอย่างคราวก่อนนั่นละ แล้วก็ปาเอาสนมกำนัน เสนาอำมาตย์ ออกจากบ้านจากเมืองมา จ๋นกระทั่งมาฮอดมาเถิงอุทยานสถานตี้นอกเวียง ตี้สวนดอกบุปผา ตี้ป้อเฒ่าแม่เฒ่าสองเฒ่าได้เฝ้าอยู่ นางก็หื้อหมู่สนมกำนัน ข้าทาสบริพารย่างจอดอยู่แล้ว ก็บอกหื้อแก่นางสนมไปผ่อยังสถานตี้ตี้เขามารายงานว่ามันมีจาใดเป๋นจาใด แล้วก็ขจายมาบอกหื้อข้า ต๋อนตี้แล้วดำเนินเรื่องราวมาเถิงตัดตี้นี้ วันนี้ก็มาฟังกั๋นต่อในเรื่องของจ๋ำปาสี่ต้นในต๋อนต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าทาดาฟัง ยังรัสธรรมเตสนา จ๋ำปาสี่ต้นล้ำดับมาเถิงแถมแล้วเล่า ขอเจิญศรัทธาหนุ่มเฒ่าตังหลาย จุ่งตั้งใจ๋หมายถ่อมทาดาฟังต่อไปไปหน้านี้แลนา เตปะนะอุโภ อันว่าสองขาป้าปู่ฟังกำฟู่ไขจ๋าแห่งนางกัญญา ข้าค้อยจิ่งตอบถ้อยว่าดี ว่าดอกดวงดีหลายแหล่ พงบ้านแผ่เต๋มดอน เหลืองแดงอ่อนขาวเผือก จุ่งใจ๋เลือกเอาไป เอาต๋ามใจ๋ใฝ่ฮอย ส่วนว่าดอกสร้อยจ๋ำปา ขอวางลาเว้นไว้ ขออย่าได้เอาไป เหตุดอกดวงใสนั้นเล่า ดังว่าเป๋นลูกเต้าเล่ารา เฮาก็ฮักปิญาฮักมาก บ่หื้อพรากไปไหน บ่ปานใผสักผู้ บ่ว่ากู้ญิงจาย กัญญาหลายใหญ่น้อย ได้ยินถ้อยกำจ๋าแห่งสองขาแก่เฒ่า จิ่งปอกเต้าผายผาน รีบเร็วปันสะใสไปน้อมไหว้ทูลสาไขขีญา บอกเล่าแก่นางบาปเศร้าต๋ามมี นางอัคคียศใหญ่ซ้ำโขดไหม้ปานไฟ ว่าสองเข็ญใจ๋นั้นเล่าแม่นข้าเก่ากูนาง มันบ่วางโดยง่ายกำปากฮ้ายจ๋าแข็ง บ่ยำแยงนับหน้าตั๋ว เป๋นข้ากระตำก๋านป้อย จะหันหัดเฮากูเป๋นนางเต้าเตวี ขอกำดีบ่ได้กูจักใจ๊คนหาญอันสามัญห้าวหาญไปถกหยาดเอามา กั๋นสองขาขี้ไร้ยังหน่องไว้เกาะผัน บ่วางปันต่อหน้าจักหื้อข้าบำวายนางผีพราย ห้าวหาญโขดขนาดนำหน้า ก็ใค่จ๋ากล่าวถ้อยบอกปวกน้อยว่าคนใน ว่าสูจุ่งไปมวลหมู่ หื้อเข้าสู่อุทยานแห่งสองผ่านปู่ป่า อย่าได้เฮจ๋าเร็วปันแล้ว ปากั๋นถกออกยังต้นดอกจ๋ำปา รีบนำมาวางไว้ตี้จิ่มใก้ต๋นกู กูใค่ดูผ่อค้อย หื้อเปล่งปอยกว่าก็ หื้อเปล่งปอยก็ต่อต๋าจุมโยธา ห้าวหาญอภิวาทเร็วปัน แล้วปากั๋นฟั่งเฟ้าเข้าสู่ดาวอุทยานก็มีหั้นแลนา กั๋นว่าไปรอดแล้วตี้เก๊าแก้วจ๋ำปา จุมโยธาปวกน้อย อันใจ๋ถ่อยชะกั๋น ก็เร็วปันบ่จ๊า สองมือกว้าเกาะกำ เอายังลำต้นดอกหมายถกออกเร็วไว จักเต้าใดก็แล้ว ต้นดอกแก้วจะเจียงจีน ยังติดดินมันเตี้ยง บ่บิดเบี่ยงไหวเฟือน บ่ฮู้เจือนก้นก๋าน บ่สะต้านครอนไหว จุมคนในปวกน้อย เหื่อใคร่ย้อยเป๋นสาย เขาละอายหลายแหล่ บ่จ้างแก้ไปได้ สุดวิสัยจุผู้เขาจิ่งอู้จ๋ากั๋น เอาพร้าฟันปั่นมาง ปันนามัง พระมิบินบังตันตา นำเอาพระมาหลายเถียน บางก็แล้วก็เปลี่ยนตวยไป พระคมใสวะวาด บินบ้างขาดนำนา ดังฟันหินผาหินแห่ พระบ่แป๊เอาขวาน หมายจักหานตัดเก๊า ฟันบ่เข้าสันเดียว ขวานคมเขียวบินบาง บ่หลอกข้างธรณา เอาเสียมมาแถมเล่า หมายขุดเก๊าดอกจ๋ำปา เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน ตมะทัง ปะกาเสนโต สัทธา อะหะ สัทธา สัพพัญญู ยอดสอยหัน บัดถ้อยบาลี บทหลังมีไปแจ้ง พระจิ่งแสงเตสนา ว่าสาเตวี อุปโภจายะปาติเก เอวะมหา ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยจาติ เจื้อนักปราชญ์ทะลงญาณ ส่วนว่านางสามานบาปเศร้า ก็คือเถิง ก็กล่าวเซิ่งเฒ่าสองขา ว่าสันใดจา สูเจ้าบ่กึ๊ดเล่าเถิงกุณ กูก้ำหนุนบ่ผ่อน ตั้งแต่ก่อนเมินมา หื้อฮักษาสวนดอก บ่หื้อออกไปไหน บ่หื้อใผน้อยใหญ่เอาไปใจ๊ แห่งกิ๋นกูอาจิ๋นใจ๋จอด ใค่ได้ยอดบุปผา คือจ๋ำป๋าจื้นจ่อย สองเฒ่าป้อยแน่กั๋น บ่วางปันยกยื่น โดยใจ๋จื้นยินดี ซ้ำไขว่าตี้กล่าวอู้ว่า บ่ปันแก่ผู้คนใด ฟังแก่นใจ๋ใจ้จ๊า บ่นับหน้าต๋ากู กั๋นว่าสูสองเฒ่า บ่ปันแต่เล่าต๋ามกำ กูจักจ๋ำปวกน้อย อันจ่องหอยตวยมา นำสองขาปู๋ปา ไปลาบสาแต่งฟัน หื้อดับขันธ์หมู่หมู่ บ่หื้ออยู่เมินนานไป หรือหื้อคนในห้าวหาญ เอาเจื้อกคาดติดกั๋น นำไปปันสัตว์ขว้างก๋างน้ำกว้างวังทาน เฒ่าตกผ่านป้าปู๋ตุ๊กโศกกล้า ปู๋ปาตุ๊กโศกกล้า เหลือใจ๋น้ำต๋าไหลบ่ขาด จิ่งอภิวาททูลสา ว่าดอกจ๋ำป๋านั้นเล่า ดังลูกเต้าในต๋น ตู๋สองคนฮักมาก บ่จ้างพรากปันใผ ย้อนมีใจ๋จ่องหอย ดังลูกน้อยดีหลี ขอเตวียศใหญ่ มีใจ๋ใฝ่คุณนา ยังสองขาแก่เฒ่า อันอยู่เฝ้าแน่กั๋น ดอกหลายปาน ดอกหลายอันฝูงอื่นกั๋นทะจืน หลายสีหากยังมีบ่หลาย ขอเลือกใซ้ต๋ามใจ๋ ส่วนดอกดวงใสลำหมอก คือว่าดอกจ๋ำปา ข้าสองขาตุ๊กข์ยาก บ่จ้างพรากปันภัย นางจังไร บาปเศร้าฟังกำเฒ่าสองขา ซ้ำโกธาบ่น้อย จึงตอบถ้อยกำไปว่าเป๋นสันใดนั้นไส้ เอาดอกไม้บุปผา เป๋นบุตราลูกเต้า ผิดแบบเบาโบราณ สูจะหันนักแก่เตี้ยงถูกแซ่เครือหวาย นางผีพราย กล่าวแล้วก็หื้อปวกแก้วโยธา เอาแซ่มาบ่จา หื้อเฆี่ยนปู๋ปาเร็วไว ย้อนมีใจ๋โขดหมาย บ่กึ๊ดไขว้กองธรรม ตุ๊กข์แนะนำหลายแหล่ เกิดขึ้นแก่สองผาน เหตุคนหันห้าวหาญ ก็เอาไม้แซ่ฟาดกะยา ต๋ามแข้งขาเสียงไขว่ เฒ่าร้องไห้วายวาย เลือดเป๋นสายย้อยหยาด ตั๋วเป๋นหมัดเล่นลาย นางผีพรายใจ๋หยาบก็คำราบตวยไป ว่ากั๋นบ่ไหวรีบห้าว ไปหลกแนวนำมายังต้นจ๋ำปาตังสี่ มาตี้นี่ปันกู ตังสองสูปู๋ปาเตี้ยงความหน้าบำบาย กั๋นว่ากลัวต๋ายมุบมู ใคร่ตังอยู่เมินนานไป จุ่งรีบไขกำบอกว่าจักปันดอกโสภา กั๋นนำมาพร้อมแล้ว บ่กลาดแคล้วเสียกำ กูจักจ๋ำปวกน้อย หื้อได้ปล่อยวางลา ยังสองขาป้าปู๋ หื้อได้อยู่ยืนไป สองเข็ญใจ๋ปู๋ปา ตุ๊กข์โศกลานำนา ต๋าดามรณากลอยกลาด จีวิตขาดบำวาย เลือดเป๋นสายหลั่งย้อย เหตุปวกน้อยราวี ร้อยหมาดมีน้อยใหญ่ เกิดขึ้นไขว้กายา เฒ่าสองขาขี้ไร้ อดบ่ได้เหลือใจ๋ จึงจักไข บอกเล่าว่าตั๋วข้าเฒ่าตังสอง จักขอลองยกออก จักขอลองยกถกออก ยังต้นดอกเจียงคาน กั๋นสมปานตู่ข้ามีบ่จ๊า ยังมียกดอกดีออกได้ บ่ละไว้นั้นไป จักเร็วไวปิ๊กปอก เอายังดอกโสภามาปู๋จา น้อมเกล้าถวายแก่แม่เจ้าเตวี นางอัคคีใจ๋ถ้อย ได้ยินถ้อยกำจ๋าแห่งสองขาปู๋ปา จึงหื้อปวกกล้าอธรรม ยังหวังตำไม้แซ่ หื้อรีบแก้เร็วปาน ยังเจื้อกหว่านมัดไว้ หื้อขี้ไร้สองขา รีบไกลกล้าฟั่งฟ้าว ไปสู่ดาวอุญญาณ เฒ่าตกผ่านหิวหอด ดาม้วยมอดวำวาย ก้อยผ่านผายย้ายบาด เลือดย้อยหยาดเป๋นฮอย ตุ๊กเต้าดอยลูกใหญ่ มาเต็งใส่ยังต๋น ใจ๋เววนไหว หวั่นเตียวย่างสั่นเซซาม ต่างก็กำกั๋นกว่า เขาซ้ำด่าจ๋ำไปว่าจุ่งเร็วไวรีบหาว สองเฒ่าเต้าหลายตี้เป๋นตุ๊กข์ขีหลายแหล่ บ่จั้งแก้ไปได้ กันว่าไปฮอดแล้วตี้เก๊าแก้วจ๋ำปา ริร่ำจ๋ากล่าวถ้อยมีบ่น้อย หลายประก๋านดอกเยียงคาน ตังสี่ดังฮู้ขี่กำพล ก็บันดลยกขึ้นป๊นจากปื้นดินดาน ประดิษฐานตั้งอยู่บนฝ่ามือป้าปู่สองขา ก็มีหั้นแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา จ๋ำปาสี่ต้นก็บังคมสมเร็จเสด็จ ญาติโยมศรัทธานาบุญตังหลาย ได้สดับฮับฟังพระธรรมเตสนาจ๋ำปาสี่ต้น จบไปแถมต๋อนนึ่ง ก็ตะกี้ต้องขอสุมาอภัยเน่อ สัญญาณก๋านเชื่อมต่ออินเทอร์เน็ตอาจจะมีปัญหาหลุด หายไปหน่อย พอหายปุ๊บ สัญญาณเข้ามาแล้ว กริ๊ง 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 ดักปิ้งตุ๊ลุง เหรอ เฮาก็จะเยียะจะใดมันดัก ก็เลยเปิดเสียงเพลงออกไปหื้อกำ แล้วก็ค้นหาสาเหตุ ไลน์แจ้ง ผอ. ผอ.ก็แก้ไข ดังมาแหมกำ เกือบจะลุกจากตี้แล้วเน่อ ถ้าจ๊าแหมหน่อยก็จะลุกไปละ ก็ต้องขอบคุณกับญาติธรรมตี้แจ้งผลก๋านฮับฟัง หื้อได้ฮู้ว่าสัญญาณมันออกบ่ออก ดีกว่าจะปล่อยหื้อตุ๊ลุงขี้ปุ๋มแวบปองแวบปองคนเดียวน่ะ มันบ่ออกอากาศ ตะกี้ขอบคุณกับแม่บุญปั๋น กับเด็กหญิงจันทร์คำ แสงบุญ จันทร์คำนี่หม้อแต๊ๆ ลองดักปิ้งกริ๊งทันที ต้องติดต๋าม ถ้าบ่ลุกไปไหนจะก้านั่งเฝ้าวิทยุอันบ่ฮู้ ก็ขาดปุ๊บ โทรปั๊บ ขอบคุณเน่อ วันนี้เป๋นวันพระ เป๋นวันศีล ญาติโยมตังหลายก็บางท่านอาจจะไปวัดไปวา บางท่านก็ไปยากอยู่บ้านอยู่จอง หื้อลูกหื้อหลานไปแตน ก็ได้เป๋นบุญเป๋นกุศลเหมือนกั๋นเน่อ ในเรื่องจ๋ำปาสี่ต้น ต๋อนนี้เดี๋ยววันพูกก็จะเอามาเล่าต่อหื้อฟัง แล้วก็จะได้เตสน์ในต๋อนต่อไป ว่าเรื่องราวเป๋นมาเป๋นไปจาใด วันนี้ก่อนตี้จะได้เช็คสัญญาณหน้าไมค์กับญาติโยมตังหลาย ตุ๊ลุงก็ขออนุโมทนาบุญกุศลกับญาติธรรมญาติโยม FC แฟนรายก๋านเน่อ ขอขอบคุณอนุโมทนาบุญกับท่านร้อยตำรวจเอกเรวัต มโนชัย คุณโยมชุติการ มโนชัย นายณัฐวุฒิ มโนชัย ได้นำทองคำแท่งน้ำหนัก 1 กรัม หรือว่า 1 วิน มาร่วมสมทบหล่อพระเจ้าทองคำ ขอบคุณอนุโมทนาบุญกับโยมขวัญ มีนกนิษฐะ พร้อมครอบครัว นำทองคำแท่ง 1 กรัม หรือว่า 1 วิน มาร่วมโมทนาบุญ ขอขอบคุณอนุโมทนาบุญกับโยมนางสาวปิยธิดา มโนชัย โยมกันตินันท์ บัญญัติรัชตะ นำทองคำแท่ง 1 กรัม 1 วิน มาร่วมโมทนาบุญ และขอบคุณกับคุณโยมอำไพ คิ้วฟอ ร่วมโมทนาบุญมา บ่เต้าแต่นั้น อนุโมทนาบุญกับคุณโยมแม่ชุติการ มโนชัย ก็ได้นำปัจจัยถวายก้าน้ำก้าไฟวัดวังสิงห์คำแถมส่วนนึ่ง ขออนุโมทนาบุญขอบคุณมา ณ โอกาสนี้ตวยเน่อ ก็รับบริจาครอรับแรงจิตแรงใจ๋ แรงศรัทธาญาติธรรมญาติโยมไปเรื่อยๆ จ๋นกว่าเฮาจะได้ทองคำครบ ต๋ามจิตประสงค์ตี้ได้ตั้งไว้ ก็จะได้ดำเนินก๋านหล่อสารูปพระพุทธเจ้าพระสิงห์คำ ขึ้นเป๋นต๋นเป๋นองค์ เปื้อเป๋นตี้กราบไหว้สักการะปู๋จาต่อไป เจียเจิญเจริญปอน ญาติโยม อี่ป้ออี่แม่เน่อ ครั้งนึ่งในชีวิต ขอหื้อเฮาได้สร้างจารึกไว้ในประวัติศาสตร์ว่า เออ ได้ฮ่วมสร้างพระเจ้าทองคำ ได้ถวายตานทองคำ ร่วมกั๋นสร้างไว้เป๋นตี้กราบไหว้ของมวลมนุษย์และเตวดา ตี้วัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่เน่อ ต๋อนนี้ก็ได้ประมาณ 50 กว่าบาท ก็รอฮับน้ำใจ๋จากญาติโยมกั๋นไปเรื่อยๆ แถมงานนึ่งเน่อ ตี้ได้นำมาบอกกล่าว เจิญจวนป้อออกแม่ออกศรัทธา ก็เป๋นงานกิ๋นใหญ่ตานหลวงของวัดของศรัทธาเฮาเหมือนกั๋น นั่นก็คืองานทำบุญประเพณีสรงน้ำพระธาตุเจ้าเจดีย์ ประเพณีใส่ขันดอกปู๋จากุณหลวง 108 ตี้ได้จัดมาได้เป๋น 10 กว่าปี๋แล้ว จัดแต่ละปี๋ก็ 3 วัน 3 คืน เปิดโอกาสหื้อญาติโยมได้มาใส่ขันดอก ได้มาสรงน้ำพระธาตุกั๋น ในปี๋นี้ก็มีกิจกรรมงานบุญใหญ่เพิ่มขึ้นมาแถม ก็คือจะได้ร่วมกั๋นน้อมถวายตานศาลาเก้าห้อง ถวายตานเสนาสนะ ตี้ได้ร่วมกั๋นแป๋ง เป๋นต้นว่าร่วมกั๋นมุงหลังคาศาลา อาคารศาลาบำเพ็ญบุญ หรือว่าอาคารอเนกประสงค์ เมื่อก่อนมันเป๋นดาดฟ้า ฝนตกลงมาฮั่วซึม ก็ไปฮอดแก่สะปะสะปัน ก็เลยต้องตัดสินใจ๋มุง แล้วก็บ่เต้าแต่นั้นก็ได้แป๋งซุ้มประตู๋วัดเป๋นประตู๋เหล็ก บนซุ้มก็ประดิษฐานพระพุทธรูปปางนาคปรก ประดับตกแต่งด้วยไม้แกะสลัก ดอกไม้เงินไม้ทอง แล้วก็ได้สร้างห้องน้ำ ห้องส้วม ห้องสุขา หื้อญาติโยมตังหลายตี้บริเวณต้าน้ำหน้าวัด มีห้องน้ำทั่วไปสามห้อง แล้วก็ห้องน้ำสำหรับผู้พิเศษ ผู้เฒ่าผู้แก่ บุคคลผู้พิการแหมนึ่งห้อง บ่เต้าแต่นั้นก็ได้รับเมตตาจากท่านปลัดชัยสวัสดิ์ กิตติพรไพบูลย์ ได้บูรณะปิดทองพระพุทธรูป ปิดทองสารูปป้อพญามังรายมหาราช สารูปของครูบาเจ้าศรีวิชัย แล้วก็บูรณะซุ้มแต้นประดิษฐาน ตลอดจนปรับปรุงภูมิทัศน์ต่างๆ ก็สิ้นงบประมาณไป 2 ล้านกว่าบาท เกือบๆ จะ 3 ล้าน ก็จะได้รวดพร้อมยกเวรเกณฑ์ถวายตานแป๋งปอยหลวง ปอยน้อย ตานปอยหลวงตวยกั๋นเน่อ พร้อมเดียวกั๋นตึงสรงน้ำพระธาตุ ก๋ำหนดก๋านวันตี้ 29 30 มิถุนายนเดือนหน้า บ่ายไปเถิงวันตี้ 1 กรกฎาคมเดือนใน เจิญญาติโยมสาธุชนเฮาเน่อ มาฮ่วมกิ๋นฮ่วมตานตี้วัดวังสิงห์คำ ต้านใดมีกุศลเจตนา ตี้ได้ฮับได้ฮ่วมเป๋นเจ้าภาพกั๋นมาแล้ว อยากจะร่วมเป๋นเจ้าภาพสังฆตานถวายพระเจ้าพระสงฆ์ มหาเถรานุเถระ สังฆตานฮับหัววัด ก็เจริญปอนเจิญเน่อ สังฆตานถวายพระมหาเถระชุดละ 2,000 บาท ชุดก๋างชุดละ 1,000 บาท แล้วก็สังฆตานหัววัดชุดละ 300 บาท ต้านผู้ใดเป๋นเจ้าภาพร่วมกั๋น ตุ๊ลุงก็จะมอบพระ อันเป๋นพระตี้งามเน่อ สำหรับไว้กับต๋นกับตั๋ว ไว้ห้อยคอ ไว้ห้อย ไว้กับบ้านกับจองได้ คือพระพุทธรูปทันใจ๋ ชุบทอง กะไหล่ทองงามเน่อ ใผเป๋นเจ้าภาพตุ๊ลุงก็มอบหื้อไปคนละองค์ละองค์ ติดต่อแจ้งความประสงค์จ๋ำนงหมายได้ตี้วัดวังสิงห์คำ หรือโทรศัพท์ 081 783 6540 ก็แจ้งความจ๋ำนงเข้ามาได้ เอ๊ะ วันนี้จั๋นคำหยังตั้งแต่เจ๊าละ มีหยังกา ว่าจาใดจั๋นคำ ฮับมาได้เรื่อยๆ ตั้งแต่บัดนี้เป๋นต้นไป เออ ป๋ายเดือนหน้า อุ๊ยหม่อน ป๋ายเดือนหน้าจะปอยหลวง ลวดสรงน้ำพระธาตุ เดือนหา เดือนหน้านะกะ เดือนมิถุนานะ เดือนพฤษภาแล้วก็มิถุนา วันตี้ 29 30 มิถุนาเริ่มงาน เออ เฮ้อ ถามเปิ้นแล้วก็ปิดโทรศัพท์นี่ หมายความว่าจาใด เด็กหญิงจันทร์คำ อู้ยังบ่ตันจบ เดี๋ยวโดน อ่ะ ว่ากั๋นไป อู้แล้ว อู้เล่นบ่ได้เน่อ แซวจันทร์ ในเด็กหญิงจันทร์คำ เถาะ เปิ้นตึงฟังอยู่หน้าโทรทัศน์ หน้าโทรศัพท์ หน้าวิทยุ ก็เจิญเน่อ ใผจะฮ่วมบุญกุศลก็ฮ่วมได้ อ้าว ใผจะอู้จะเอ่ยตวยแหม 3 นาทีสุดท้าย เวลาจะหมดแล้ว ในเจ๊าวันนี้เข้ามาได้เน่อ วันนี้มีสองคนเตี้ยกั๋นเนี่ย ตื้อแม่บุญปั๋น ตื้อแม่จันทร์คำเนี่ย เปลี่ยนกั๋นโทรเข้าโทรออกเนี่ย เจริญปอน เด็กหญิงบุญปั๋น บ่าใด ฮัลโหล เออ เข้าใจ๋ เร่ง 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 วันนี้ ฮะ ฮะ โอ้ มาตึงมีก้าก๋านก้างานแม่เน่อ เสี่ยงดวงมาเต๊อะบ่าเดี่ยวนี้ วันนี้ก็มีคนนัดจะมา มางาน มางานนี้จะไปงานสืบจะต๋าบ้านนี้ มาตอนอยู่ ก็ เออ มันอันเสี่ยงดวงบ่ต้องล็อกเวลาเน่อ ถ้าล็อกเวลาเนี่ยมันตึงบ่ได้แม่เหย เพราะว่าก็เดี๋ยวก็ไปหั้นไปนี่ งานก็ใก้ เสี่ยงดวงมาก็เจอ บ่มา บ่เจอก็บ่เป๋นหยัง ฝากตุ๊เจ้าเขาไว้เน่อ เออ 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 นั่นนะ อี่แม่เขาก็ อี่แม่เขาว่างว่า แล้วตุ๊ลุงก็จะมาท่าก็ตึงบ่ได้ แล้วแต่ดวงเน่อ เสี่ยงดวงเอา เออ เออ เจริญปอนเน่อ สาธุ สุดท้ายจันดีว่าไง อู้ยังบ่ตันจบเตี้ย ปิดโทรศัพท์นี่นะ เอ๊ะ เนาะ หวายหวดมันเจินน้องลายนะ ใจ๋เย็นๆ อ่ะ หมดเวลา เวลาหมด ญาติโยมตังหลาย ตุ๊ลุงต้องขอสุมาอภัย อย่างตี้เกยนำเรียนต้านตังหลาย วันเสาร์วันติ๊ด โยมตังนอกก็ทำบุญเนาะ เปิ้นทำบุญก็นิมนต์ ตุ๊ลุงก็จ๋ำเป๋นต้องไปโปรดเมตต๋า อี่ป้ออี่แม่มาก็ส่วนมากก็จะมาวันเสาร์วันติ๊ด เพราะลูกหลานหยุด มันก็เลยบ่ค่อยได้ปะกั๋น ต้องขอสุมาอภัยตวยเน่อ ถ้าคันจะนัดปบตุ๊ลุง วันนั้นจะไป วันนี้จะไป จะอยู่รอเน่อ ก็บ่ได้ไปตังนอกแหมเมาะ ขอทำความเข้าใจ๋กับญาติโยมเน่อ ตุ๊ลุงก็เหนื่อย เตื้อไปตังนอกมันเหนื่อย ปิ๊กเข้าวัดมา โอ้ ศรัทธามารอ ก็ต้องนั่งฮับแขกต่อไปแหม ก็บ่เป๋นหยัง แต่ว่าถ้าบ่เจอบ่หยังก็ต้องขอสุมาอภัย อย่างวันนี้ ใผตี้จะมาก็ขอเป๋นเมื่อตอนเน่อ ตอนก็จะไปตอนแก่ลงไป ช่วงบ่ายตุ๊ลุงก็ได้พักผ่อง บ่ใจ้ว่าละอ่อนบ่อยู่นะ มีเวลานะ เอาเวลาตั๋วเก่าว่างว่าก็ลำบาก อ่ะ ใผมาสายสุดท้าย อ่ะ เจริญปอน ฮัลโหล เออ เออ ว่าใดเร่ง เออ ว่าเวลาจะหมดแล้วเร่ง ว่าไง เออ อ๋อ เดี๋ยวเมตตาต้านหลังไมค์เนาะ พอดีเวลาอาตมาหมด เดี๋ยวหลังไมค์โทรเข้ามาเน่อ สาธุ เออ เจริญปอนเน่อ พอดีเวลาหมด เดี๋ยวจะไปเบียดเวลาเปิ้นเนาะ ขออนุโมทนาบุญ เดี๋ยวใผมีหยังอู้ตุ๊ลุงหลังไมค์เน่อ วันนี้ขอนำรายการจากไปก่อน ขอขอบคุณอนุโมทนาบุญกับทุกท่าน และขอบุญคุณแก้วเจ้าตังสามประก๋านปกห่มหื้ออยู่ดีมีสุขเหมือนกั๋นทุกท่านทุกคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง คลื่นความถี่เพื่อให้บริการโทรทัศน์ในระบบดิจิทัลนั้น ขณะนี้มีผู้